소리 없이 강력한 바람의 혁신. 5세대 저소음 BLDC 모터 날개 없는 타워형 선풍기를 소개합니다. 시끄러운 선풍기 소리 때문에 여름밤을 제대로 보내지 못한 적 있으셨나요? 아이가 다칠까 걱정되지는 않으셨나요? 이제 그런 걱정은 접어두셔도 좋습니다. 이 제품은 혁신적인 기술을 통해 조용하고 안전하게 시원한 바람을 제공합니다. 밤의 고요함을 지켜주면서도 아이와 반려동물의 안전까지 고려된 디자인으로 많은 분들께 사랑받고 있습니다. 특히 저소음 모터 덕분에 밤에도 방해받지 않고 쾌적하게 숙면을 취할 수 있다는 후기도 많습니다. 여름철 필수품으로 자리 잡을 이 선풍기, 지금 직접 체험해보시는 건 어떨까요? 놓치지 마세요.